মুসা আলাইহিস সালামরে হদ্দে, অনে আল্লার লগে হতা হদ্দে ন? মুসা নবী হদ্দে, অয়, আঁই এরে আল্লার লগে হতা হই দে। হদ্দে, হনদিন তো আল্লাহ তো আঁরার লগে হতা হইতো ন। আল্লাহ হদ্দে, তোর লগে কিল্লা হতা হইবো, তুই তো বাঁল। আর তুই অইলি দে উম্মত, আঁই অইলাম দে নবী, আঁর লগে হইবো, তোর লগে ন হইবো। তনর লগে যেত্তে হতা হইবো, আঁরার লগে যেত্তে হতা হইতো ন। আঁর এক্কান হতা হন আল্লারে হইত ফারিবা না? আঁই ফাআরর নিচে আছি। অনে তুর ফাআরত্তুন হতাআন উনিয়েরে আঁরে উনাইবা দে এরি। এইল্লা বউত ফণ্ডিত মানুষ আছে তো। মুসা আলাইহিস সালাম হদ্দে, তোর বাড়ি হডে? হদ্দে, আঁর বাড়ি বউত দূরে। আঁই বড় আশা গরি আইস্যি দে অনর হাছে, আঁর দরখাস্তগান হারে হইবার লাই। কিন্তু আঁর হাছে তো আল্লায় হতা হইতো ন, হইবো দে হার লগে? অনে মুসা নবীর লগে। মুসা নবী হদ্দে, আর কি দিবি, হঅ না চাই, উনি চাই। তোর কি হতা? হদ্দে, আঁর হতা অইলদে, আল্লারে ফুছার লইবো দে, আঁর নাম আবুল হোসেন ধরো না। হদ্দে, আঁই হদিন বাইচ্চুম এক্কানা ফুছার লইয়ো তো। এইসব। আঁর নাম আবুল হোসেন ধরো, আঁই হদিন বাইচ্চুম ইয়ান না আল্লাত্তে। মুসা নবী হদ্দে, তুই তো এব্বে ফালতু মানুষ অইলি। তোর বাইক্কা হতা উনি কি ফাইয়্যে? হদ্দে, অনরে হইতাম হই, অনে আঁরে অবহেলা গইল্লে নাই, আর যুদি মহব্বত লাগে তইলে হইবেন দে এরি। আচ্ছা, মুসা নবী হদ্দে, তইলে তুর ফাআরর নিচে বসো না, আঁই হতা হই আই না। হযরত মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে। অ বারি তাআলা, আঁই আইস্যি। মসজিদে নববীর মইধ্যে উগ্গা খেজুর গাছ আছিল, রসুলে পাকে এলাইন্না দি হতা হইতো দে ইবার নাম অইলদে উস্তুনে হান্নানা। কিন্তু ফাআরর উদ্দি তুর ফাআরত উগ্গা খেজুর গাছ আছিল, কিন্তু ইবার উস্তুনে হান্নানা ন। কিন্তু ইবার লগে কিন্তু হেলাইন্না দি দি মুসা আলাইহিস সালাম আল্লার লগে কি হইতো? বড় গরি সুবহানাল্লাহ হঅ। আল্লাহ হদ্দে, মুসা নবী, কাল্লামাল্লাহু মুসা তাকলিমান। ও মুসা নবী, আজিয়া কিছু হইবা না? হদ্দে, হতা বউত আছিল, বিয়াক বাদ। এক্কান হতা জরুরত অইয়্যে। হদ্দে, ফাআরর নিচে মানুষ উগ্গা ফেলাই আইস্যি। ইতে আঁরে এক্কান ফডর গরি ফশ্ন গরি দে, নাম অইলদে আবুল হোসেন ধরো। ইতে বলে হদিন বাঁচিবো, ইয়ান নান হঅ। আল্লাহ হদ্দে, ইতার টাইম অইলদে 1 সাপ্তা। কি খাইবো খাই লইতো হঅ গই। এই চঅ। ইতার টাইম অইলদে কি খাইবো ইতারে? এহন ইতে অইলদে একজন সালে জোয়াইন্না মানুষ। আইজো হনো বুড়া আরাবো। মুসা আলাইহিস সালাম নাইম্মে। উবা তো শহীদ অরি বই লইয়্যে। ওবা মুসা নবী, আল্লায় কিছু হইয়্যে না? হদ্দে, হইয়্যে তো। হদ্দে, কি হইয়্যে? ইতে মনে গরি তো 200-400-500 বছর হায়াত লই ফেলাইয়্যে বুলি। তো মুসা আলাইহিস সালাম মুচকি হাসি হদ্দে, তোর লাই সুসংবাদ। হদ্দে, কেন? হদ্দে, তোর টাইম অইলদে 1 সাপ্তা। আল্লায়ে হইয়্যে, আঁই মুসা নবী হিসাবে দলিল দি ফেলাই, এডে এক ফোঁটা হনো মিক্কা মিছা নাই, বড় গরি হঅ। ইতে হদ্দে, আঁরে হনে হইয়্যে বাইক্কা হতা ফুছার লইতো? আঁর তো লম্বা হায়াত, আঁই জোয়ান। এহন কিন্তু নবীয়ে হইয়্যে দে ইয়ান তো বিশ্বাস ন, ইয়ান দলিল। আল্লায়ে হইয়্যে দে ইয়ানো দলিল, নুরুন নবী, মুসা আলাইহিস সালাম হইয়্যে দে ইয়ানো। তে হদ্দে, আঁরে হনে হইয়্যে ফালতু হতা হইতো? ইয়া তো উল্টা বাঁচি গেই, এহন এত্তুন বাড়ি যাইতে যাইতে তো একদিন যাইবো গই, আর থাইবো 6 দিন। আঁরে হনে হইয়্যে হতা ইয়ান হইতো? তরাতরি মুসা আলাইহিস সালাম বাড়িত গেল গই। ইবা এক্কো দুঁরে বাড়িত গেল গই, হন মুসিবতত ফরি গেলাম গই। এহন গনা গনা হায়াত অইলদে, আগুন ন মাতের দে। কিন্তু মানুষ সব চালাক আছিল। মানুষ সব চালাক আছিল। চালাক তো বুঝো, শিয়ানা রে। এইল্লা বউত শিয়ানা মানুষ। ফারার বউত মাইনষত্তুন জাগা হাই ফেলাই দিতো, হই ন ফারে, ঘুমত লাগি গই। আর বেকুব মানুষ হদুয়া, বউয়ে বিয়ার দিন বউয়ে সালাম গরের দে, জামাইয়ে হদ্দে, বউয়ে যেন আঁরে সালাম গরিত ফারে, আঁইও গরি ফেলাই। এই সব। বউ গরিত ফাইল্লে, আঁই আর কি দেরিকে গইত্তাম, দে দে, ও বউরে গরি আজারি গেই গই। এই সব। এহন ইবা চালাক। তে তরাতরি কি গইল্লো? এই জমানাত হদুয়া আল্লাহওয়ালা মানুষ ন আছিল নি? এসে হন নি? আল্লাহওয়ালা মানুষ। এইল্লা বাছি বাছি চাইয়েরে, যারা আল্লাহরে ডাইকতো, আল্লাহরে ডরাইতো, ভয় গইত্তো, রেয়াজত গইত্তো, এইল্লা মানুষ অইলে ইবা তোয়ার। ও বা ফলনার বাপ, আগামী সোমবার দিন অনরে আঁরে ঘরর মইধ্যে কিছু লোকমা ধরা ফরিবো। খানার দত। ওই ফারাত যাইয়েরে, ও বা অমুকর বাপ, অনে উগ্গা বুজুর্গ মানুষ, আঁরো বাড়িত সোমবার দিন এক্কানা দত খানা খা ফরিবো। অমুকর ফারাত যাই, বড় বাছা মানুষ, আল্লাহরে বেশ ডাকে, আল্লাহরে ভয় গরে, রিয়াজত গরে। বা অনরে খানার। এইল্লা বাছি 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 বেশ হদুয়া মানুষরে কি দিল? ইতো দিছে মিক্কা খানা ঘরত একবারে বিছাই ফেলি। উতারা দঅতত আই গিয়ে গই, দাওয়াতি অল। বেগ্গুন দামি মানুষ, বুজুর্গ মানুষ, আল্লাহওয়ালা মানুষ। কিরে ওরা আবুল হোসেন? তোর তো হঠাৎ হঠাৎ গরি আঁরারে এইল্লা বা খানা খাবাইবাল্লাই তোর মনত এইল্লা উচাক্কা কা দিল? হদ্দে মনে চাইয়ে খাবাই দেরি। ইতারা দেখি খানা দেখি খুশি অই গেইয়ে, খাইয়েরে তৃপ্তি অনুপাতে মন খুশি অই গেইয়ে। হদ্দে বেলা হঅ চাই, খাবাইয়স, মহব্বত দেখাইয়স। তোল্লাই কি দোয়া গরিত ফারি হঅ। এসে বড় গরি হঅ না। কি দোয়া গরিত ফারি, এক্কানা হঅ চাই। উইবা হদ্দে আঁত্তে কিছু হোয়া ফইত্তো ন, অনরাত্তে যেইল্লা মনে গইল্লে গরো গই। আঁই হইতাম ন কি দোয়া গরো। অনরাত্তে যেন মনে হঅ, এন গরি দোয়া গরো গই। উইতারা কি গরিগি, আল্লাহ, এ সলমানে আঁরারে বড় মহব্বত গরি খাবাইয়ে, হেদুয়া খানা ফিনার এন্তেজাম গরিগি, বড় ইজ্জত গরিগি। আল্লাহ তার হায়াতও বাড়াই দঅ, রিজিকও বাড়াই দঅ। হাম অইয়ে না? এসে হন নি? 15 দিন বাদ ও ভাই, মুসা নবীর সামনে ঘুরিদ্দে। 15 দিন বাদে মুসা আলাইহিস সালামর সাম্মদি। মুসা নবী হদ্দে, তুই ন মরস? হদ্দে, ইন আঁই কিয়া হইতাম, অনে না আঁরে হইবি। অনে না আঁরে হইবি, আঁই কিয়া অনরে হইতাম? মুসা আলাইহিস সালাম তো মাথা গরম অলা উগ্গা নবী। নবীর জগতত মুসা আলাইহিস সালামর বেশি মাথা গরম আছিল। আর আঁর রসুল পাকর উম্মতর মইধ্যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মাথা বেশি কি আছিল? গরম আছিল। তরাতরি মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে গই। তুর ফাআরত উডি আল্লাহরে হঅর, ও বারি তাআলা, আঁরে বেইজ্জত গরিবা না? হদ্দে কিয়া? সলমানে ঘুরিদ্দে আঁর সামনে। অনে হইলদে টাইম। এনে মাথা ঠিক থার না? ইতে এইল্লা ঘুরিদ্দে। ও মুসা নবী, আঁই আল্লাহ সুবহানাহু ওয়া তাআলা টাইম যিয়ান এক সপ্তা দিলাম, ইয়ান ঠিক আছে। তুঁই তারে টাইম যিয়ান উনাইয়্যো, ইয়ানও ঠিক আছে। কিন্তু ইতে এত যে চালাক মানুষ, ইতে যে এত শিয়ানা মানুষ, ইতে হদুয়া ফারার আল্লাহর বুজুর্গ, দামি মানুষ, এবাদতওয়ালা মানুষরে ডাকি লই যাই, এন খানা খাবাইয়ে দে, খাবাইয়েরে এন ভাবে দোয়া লই ফেলাইয়ে দে, হায়াতও বাড়ি গেইয়ে গই, ইজ্জতও বাড়ি গেইয়ে গই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা হযরত আব্দুল মজিদ শাহ কাদেরী। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। তইলে অনরাত্তে বুঝত আইস্যে না? তইলে খাবাইলে ন হমে, রিজিকও বাড়ে, হায়াতও, এই যে কও না, বলাও যায়গই, কও না, বলাও যায়গই। তাজিয়ার ওরস কবুল। খাবাইবেন, আত্মীয় স্বজনরে দিবেন, ঈদে ফরব আইলে মহব্বত গরিবেন, ফারাফুরশিরে মহব্বত গরিবেন। হইমতো ন, কি অইবো দে? বাড়িবো দে, শিক্ষা। এগুন যে তদ দে, অনরা ফাই ফেলাইবেন নিয়ামত এগুন। তকদির ফরিবর্তন অই যাইবো গই। এক্কানা বড় গরি, আরো বড় গরি কও না। তকদির কি অই যাইবো গই? ফরিবর্তন অই যাইবো। যদি এগুন খিয়াল ন গরো, তইলে আর কিছু গরার নাই। আল্লাহ আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দোক। আজিয়া আঁরা বড়গোয়াইল্যা শাহ সুফি আব্দুল মজিদ শাহ রহমতুল্লাহ আলাইহি অলি আল্লাহর উরুস গরিদ্দে ন। যে ফারাত উগ্গা আল্লাহর বন্ধু অলি আল্লাহ থাইবো, এই ফারার মানুষ বিয়াস্তত যাইবাল্লাই গ্যারান্টি থাইবো। যে কুনু উপায়ে বলে ফারার মানুষ বিয়াস্তত লই যাইবাল্লাই আল্লাহর অলি অল ফরান দি ফেলাইবো কিয়ামতর দিন। وينصرون أولياءهم। অলি আল্লাহর সোহবত ইয়ান এত জিনিস। ইয়াল্লাই অলি আল্লাহরে ইজ্জত গরিবা, ওরসর মতো ওরস গরিবা। আল্লাহ, আল্লাহর রসুল খুশি অয় দে, এইল্যা গরি মহব্বত গরিবা। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক। হনো বিরক্তি লাইগ্যে না? ওরসর সৌন্দর্য যদি গরি ন ফারো, তইলে জীবন বরবাদ অই যাইবো গই। জীবনত্তুন নিয়ামত, রুহানিয়ত নষ্ট অই যাইবো গই। আল্লাহ বুঝিবার তৌফিক দোক। আজি ওরসর লই মস্কারি গরের দে এইল্যা বউত মানুষ আছে। ন মাতর কা? ওরসর লই মস্কারি গরের দে। আল্লাহর অলি ওরস ইয়ানরে মস্কারি গরের দে। গাছতলে, বাঁশতলের ফীর অলর নাম লইলে, কিয়াম গইল্যে, এডেও মস্কারি গরের দে আছে। এই যে বড় গরি হঅ। এগুনত্তুন বাঁচি থাকিবেন। এগুন অইলদে দুশমন, উন অলি আল্লাহর দুশমন। কারণ আল্লাহর অলিরে যারা মহব্বত গইত্যো ন, যে কুনু অনুপাতে আল্লাহর অলির দোস্ত আইবো। এক্কা বড় গরি হঅ না। কিন্তু এই ইসলাম মান দেখাইয়ে দে অলি আল্লাহ অল। ইসলাম মান দেখাইয়ে দে আল্লাহর অলি অল। এই জিনিসুন অনরা আঁরা বেগ্গুনত্তু বুঝা ফরিবো, বুঝা ফরিবো। যদি ন বুঝো, তইলে নসিবর খারাপি। এক হুজুর উগ্গোয় হদ্দে, আমি এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে, এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে, ভাতও খাই নাই, এক গ্লাস ফানিও খাই নাই। তই আমি হক কথাগুলো বলে এসেছি। তো হুজুরগরে আঁত্তু বড় খুশি লাইগ্যে হতা হই। কিন্তু দেইদ্দে হুজুরে ভাতও ন খায়, ফানিও এক গ্লাস ন খায়, কিন্তু ভিজিটুন লই গেইয়ে গই। হদ্দে তারা ভণ্ড, সেই জন্য আমি ভাতও খাই নাই, ফানিও খাই নাই। তো ভাতও ন খাস, ফানিও ন খাস, ভণ্ডর টিঁয়া কেনে ভালা লাগে? তো টিঁয়াউন দিতারা দিয়েরে যাতি গই, উল্টা টিঁয়াউন লইতে গেইস গই। অইছে হঅর নি? তে টিঁয়া ন লইতো ইয়ান যদি লাইফত আই হইতো, আঁই যেইল্যা ভাত ন খাই, ফানি ন খাই, এইল্যা ভিজিটও ন লই। তারফরে না মনে বুঝতো। কিন্তু মাল্লন ধরিয়েরে লইয়েরে। তে ভণ্ডত্তু টিঁয়া ভালা লাইগ্যে, ভাত ভালা ন লাগে দে না। অইছে হঅর নি? তে ইয়ান বড় আফসোসর বিষয়। হুজুরগত্তে ইয়ান বুঝন আছিল। হবা হুজুর। কি হদ্দে? ডায়াবেটিস হদ্দে না? ধুর বেডা। তইলে বুইজ্জো, বুঝি লইবেন। যে ব্যক্তি হক থাইলে হকর ফুরা থাআ ফরিবো, আধাইন্না থাইলে অইতো ন। হক যিয়ানত থাইবে, ইয়ান ফুরা থাইবে। আধাইন্না থাইলে লাইফ বরবাদ অই যাইবো। ফুরা থাইবেন। ভাই অল, মুরব্বি অল। আঁরা হরদম হই, বিলাসিতা, জেনার বাজারত এইল্যা যেন হনো হাম নয়। হকত থাকো। আল্লাহ, আল্লাহর রসুল খুশি অয় দে। অলি আল্লাহ অল খুশি অয় দে। এ হাম এগুন গরনেতেই থাকিবে। আল্লায় গরিবার তৌফিক দোক। এক্কান বড় গরি হঅ। যাক, দীর্ঘক্ষণ প্রায় 2 ঘন্টা, 11টাত্তুন এই বাজের আস্তে আস্তে, 10টাত্তুন ধর্গি 12টা। তো দোয়া গরিবেন, ভাই অল, মুরব্বি অল, ফাঁচ ওয়াক্ত নামাজসান ঠিক মজিম ফরিবেন, আদর্শ মজিম চলিবেন, ফোয়াছাগুন দিনওয়ালা বানাইয়্যো। বর্তমানে এন যুগ আইস্যে দে ভাই, আফসোস লাগে। মা বাফেরে রোডত ফেলাইয়েরে যার গই দে। যেন আর বাসা ফইয্যন্ত ন চিনে দে এইল্যা অচেনা জাগাত গাড়িত্তুন লামাই দি দি যার গই দে। বারের মানুষে ফেলাই দিলে মনে হয় নিজর ফোয়া অলে। ফোয়া হগুন, যেগুন বেশি লেখাপড়া গরি গিয়ে এগুন। অইছে হঅর নি? বেশি অতিরিক্ত যেগুন লেখাপড়া গরি গিয়ে, এগুনর মা বাফেরে ফেলাই দিয়ে, হডে ফেলাই দিয়ে যার গই দে? রোডত, নইলে বৃদ্ধাশ্রমত। আফসোস। আঁর নবী হদ্দে, "هما جنتك ونارك"। মা বাফ বেহেস্ত, মা বাফ দোজখ। যার ঘরত মা বাফ আছে, তার ঘরত আল্লাহর জান্নাত ইয়ান আছে। এক সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তে মনে হদ্দে জান্নাতর চৌহডত উগ্গা চুমা দিতাম। আঁর নবী হদ্দে, এদ্দুর দূরে যা ফইত্তো ন, তরাতরি যাই মত্তর মা বাফর কদমত চুমা দঅ গই, জান্নাতর চৌহডত্তুন বেশি সওয়াব অই যাইবো গই। মা বাফর কদমত কি দঅ গই? চুমা দঅ গই। তই এল্লাই মা বাফর হতা এক্কানা যুদি বিরক্তিও লাগে, অসুবিধা মিক্কাও লাগে, তবুও বিরক্তি ন অইয়্যো। আঁর নবী হদ্দে বুড়া অইয়্যে আর ইচ্ছা অই গেইয়্যে। বুড়া যেত্তে অইয়্যে, আর ইচ্ছা মিক্কা অই গেইয়্যে। وإن ظلمه، وإن ظلمه، وإن ظلمه। হবার হইলাম। আঁই ন হই, রসুলে পাকে হইয়্যে দে। আল্লাহর নবী হদ্দে মা বাফ যুদি ফোয়াছার উদ্দি জুলুমও গরের, গালাগালিও গরের, ন বুঝের দেরি, বুড়া অইয়্যে, গুরা অইয়্যে। হ, বুড়া অইয়্যে, গুরা অইয়্যে। ন বুঝের দেরি, তো মা বাফরে বড় হতা ন হইয়্যো, ولا تنهرهما। বড় হতা ন হইয়্যো, সই বই লইয়েরে যুদি মা বাফরে ইজ্জতর সাথে কবরত দি ফেলাইত ফারো দে অয়, হদ্দে ফোয়া ইবার তকদির ফরিবর্তন অই যাইবো গই। এক্কা বড় গরি হঅ না। তই এল্লাই মা বাফরে ইজ্জত গরিবো, আবার বউঅর উদ্দিও জুলুম ন গরিবা। ইয়ানও মানা। আঁর মার ফাইখানাগুন তুই ন হোঁচালি কিয়া? ইন্দি উগ্গা মাসালা। আঁর মা ফাইখানা গরের, তুই ন হোঁচালি কিয়া? বউঅরে ইয়াল্লাই তুই ফিডিত ফাইত্যা ন, মারিত ফাইত্যা ন, কারণ ইবা মা হার? তোঁয়ার। বউয়ে ন গইল্লে ইবার উদ্দি জুলুম গরিত ফাইত্যা না। প্রয়োজনে তুই ফোয়া হিসাবে যুদি ছোড হালে যেইল্লা মা বাফে আধা রাইতত উডি ফেশাব গরি দে, ফাইখানা গরি দে, কুঁ কুঁ গরের দে, তোরে সাফ গরি, ফরিষ্কার গরি, আবার গরম কেতাব লইয়েরে বুগত লই দুধ হাবার দিবা মা ন না? তোর দায়িত্ব অইয়্যে দে বউয়ে ন গইল্লে নাই। তুই ফোয়া হিসাবে নিজর দায়িত্ব অইল দে মার জিনিসুন সাফ গরি দঅ, বাফর জিনিসুন হাফর চুফর ফরিষ্কার গরি, ফাইখানা টাইখানা ফরিষ্কার গরি যেত্তে মহব্বত গরি হানা হাবা শুরু গরিবা, আল্লাহ হদ্দে আঁই আল্লাহ এবং রসুল খুশি অই গেইয়ি গই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আব্দুল কাদের আল মজিদি সাহেব। জিন্দাবাদ। তইলে বুঝত আইস্যে না? তইলে বউয়ে গরক ন গরক দায়িত্ব কার? ফোয়ার। এই যে হঅ না? ফোয়ার। বউঅর উদ্দি তুই জুলুম গরিত ফাইত্যা ন। ইবাত্তে মহব্বত লাইলে গরিবো দে। তো ইবারেও হই দির, অনে অউর হিসাবে মহব্বত গরিবান, এরকম এক্কান দিন অনত্তু আইত ফারে। এই যে হঅন নি? অনত্তু আইত ফারে। ইয়াল্লাই যুদি শান্তি অনত্তু যুদি ফাইতো মনে হঅ, ইবারে হষ্টত্তুন আসান গইল্লে আল্লায় তোঁয়ারে বড় হষ্টত্তুন আসান গরি দিবো। হতা ঠিক আছে না? এই জিনিসুন খেয়াল গরিবেন, মা বাফ রাজি, আল্লাহ, আল্লাহর রসুল রাজি। মাররও বড় হতা হইবার সুযোগ নাই, বউঅরও বড় হতা হইবার হনো সুযোগ নাই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল। আঁরা বেয়াগ্গুনে এক্কানা মহব্বত গরি, আঁর রসুলরে এক্কানা সালাম দি। ইয়া নবী। মুসা আলাইহিস সালামরে হদ্দে, অনে আল্লাহর লগে হতা হঅ দে ন? মুসা নবী হদ্দে, অয়, আঁই এরে আল্লাহর লগে হতা হই দে। হদ্দে হনোদিন তো আল্লাহ তো আঁরার লগে হতা হইতো ন। আল্লাহ হদ্দে, তোর লগে কিল্লা হতা হইবো? তুই তো বাঁল। আর তুই অইলি দে উম্মত, আঁই অইলাম দে নবী, আঁর লগে হইবো দে, তোর লগে ন হইবো। তো অনর লগে যেত্তে হতা হইবো, আঁরার লগে যেত্তে হতা হইতো ন। আঁর এক্কান হতা হন আল্লাহরে হইত ফারিবা না? আঁই ফাআরর নিচে আছি। অনে তুর ফাআরত্তুন হতা আন উনিয়েরে আঁরে উনাইবা দেরি। এইল্লা বউত ফণ্ডিত মানুষ আছে তো। মুসা আলাইহিস সালাম হদ্দে, তোর বাড়ি হডে? হদ্দে আঁর বাড়ি বউত দূরে। আঁই বড় আশা গরি আইস্যি দে অনর হাছে, আঁর দরখাস্তগান হারে হইবাল্লাই। কিন্তু আঁর হাছে তো আল্লায় হতা হইতো ন, হইবো দে কার লগে? অনে মুসা নবীর লগে। মুসা নবী হদ্দে, আর কি দিবি? হঅ না চাই, উনি চাই। তোর কি হতা? হদ্দে আঁর হতা অইল দে, আল্লাহরে ফুছার লইবো দে, আঁর নাম আবুল হোসেন ধরো না। হদ্দে আঁই হদিন বাইচ্চুম এক্কানা ফুছার লইয়ো তো। এইসব। আঁর নাম আবুল হোসেন ধরো, আঁই হদিন বাইচ্চুম ইয়ান না আল্লাহত্তে। মুসা নবী হদ্দে, তুই তো এব্বে ফালতু মানুষ অইলি। তোর বাইক্কা হতা উনি কি ফাইয়্যে? হদ্দে অনরে হইতাম হই, অনে আঁরে অবহেলা গইল্লে নাই, আর যুদি মহব্বত লাগে তইলে হইবেন দেরি। আচ্ছা, মুসা নবী হদ্দে, তইলে তুর ফাআরর নিচে বসো না, আঁই হতা হই আই না। হযরত মুসা আলাইহিস সালাম তুর ফাআরত উইট্যে। অ বারি তাআলা, আঁই আইস্যি। মসজিদে নববীর মইধ্যে উগ্গা খেজুর গাছ আছিল, রসুলে পাকে এলাইন্না দি হতা হইতো দে ইবার নাম অইলদে উস্তুনে হান্নানা। কিন্তু ফাআরর উদ্দি তুর ফাআরত উগ্গা হাজুর গাছ আছিল, কিন্তু ইবার উস্তুনা হান্না ন। কিন্তু ইবার লগে কিন্তু হেলাইন্না দিদি মুসা আলাইহিস সালাম আল্লাহর লগে কি হইতো? বড় গরি সুবহানাল্লাহ হঅ। আল্লাহ হদ্দে, মুসা নবী, কাল্লামাল্লাহু মুসা তাকলিমান। ও মুসা নবী, আজিয়া কিছু হইবা না? হদ্দে হতা বউত আছিল, বিয়াক বাদ। এক্কান হতা জরুরত অইয়ে। হদ্দে ফাআরর নিচে মানুষ উগ্গা ফেলাই আইস্যি। ইতে আঁরে এক্কান ফডর গরি ফশ্ন গরি গিয়ে দে, নাম অইলদে আবুল হোসেন ধরো। ইতে বলে হদিন বাঁচিবো, ইয়ান নান হঅ। আল্লাহ হদ্দে ইতার টাইম অইলদে এক সাপ্তা। কি খাইবো খাইলে তো কও গই। এই চঅ। ইতার টাইম অইলদে কি খাইবো ইতারে? এহন ইতে অইলদে একজন সালে জোয়াইন্না মানুষ। আইজো হনো বুড়া আরাবো, মুসা আলাইহিস সালাম নাইম্মে, উবা তো শহীদ অরি বই লইয়ে। ওবা মুসা নবী, আল্লায় কিছু হইয়ে না? হদ্দে হইয়ে তো, হদ্দে কি হইয়ে? ইতে মনে গরি কিন্তু 200-400-500 বছর হায়াত লই ফেলাইয়ে বুলি। তো মুসা আলাইহিস সালাম মুচকি হাসি হদ্দে, হদ্দে তোল্লাই সুসংবাদ। হদ্দে কেন? হদ্দে তোর টাইম অইলদে এক সাপ্তা। আল্লায় হইয়ে, আঁই মুসা নবী হিসাবে দলিল দি ফেলাই, এডে এক ফোডা হনো মিক্কা মিছা নাই, বড় গরি হঅ। ইতে হদ্দে আঁরে হনে হইয়ে বাইক্কা হতা ফুছার লইতো? আঁর তো লম্বা হায়াত, আঁই জোয়ান। এহন কিন্তু নবীয়ে হইয়ে দে ইয়ান তো বিশ্বাস ন, ইয়ান দলিল। আল্লায় হইয়ে দে ইয়ানো দলিল, নুরুন নবী, মুসা আলাইহিস সালাম হইয়ে দে ইয়ানো। তে হদ্দে আঁরে হনে হইয়ে ফালতু হতা হইতো? ইয়া তো উল্টা বাঁচি গেই, এহন এত্তুন বাড়ি যাইতে যাইতে তো একদিন যাইবো গই, আর থাইবো 6 দিন। আঁরে হনে হইয়ে হতা ইয়ান হইতো? তরাতরি মুসা আলাইহিস সালাম বাড়িত গেল গই। ইবা এক্কো দুঁরে বাড়িত গেল গই, হন মুসিবতত ফরি গেলাম গই। এহন গনা গনা হায়াত অইলদে আগুন ন মাতর দে। কিন্তু মানুষ সব চালাক আছিল। মানুষ সব চালাক আছিল। চালাক তো বুঝো, শিয়ানা রে। ইলা বউত শিয়ানা মানুষ। ফারার বউত মাইনষত্তুন জাগা হাই ফেলাই দিতো, হইন ন ফারে, ঘুমত লেগি গই। আর বেকুব মানুষ হদুয়া, বউয়ে বিয়ার দিন বউয়ে সালাম গরের দে, জামাইয়ে হদ্দে, বউয়ে যেন আঁরে সালাম গরিত্তারে, আঁইও গরি ফেলাই। এই সব। বউ গরিত্তাইল্লে, আঁই আর কি দেরিকা গইত্তাম, দে দে, ও বউরে গরি আজারি গেই গই। এই সব। এহন ইবা চালাক। তে তরাতরি কি গইল্লো? এই জমানাত হদুয়া আল্লাহওয়ালা মানুষ ন আছিল নি? এসে হন নি? আল্লাহওয়ালা মানুষ। এইল্লা বাছি বাছি চাইয়েরে, যারা আল্লাহরে ডাইকতো, আল্লাহরে ডরাইতো, ভয় গইত্তো, রিয়াজত গইত্তো, এইল্লা মানুষ অইলে তোয়ার। ওবা ফলনার বাপ, আগামী সোমবার দিন অনরে আঁরে ঘরর মইধ্যে কিছু লোকমা ধরা ফরিবো। খানার দত। ওই ফারাত যাইয়েরে, ওবা অমুকর বাপ, অনে উগ্গা বুজুর্গ মানুষ, আঁরো বাড়িত সোমবার দিন এক্কানা দত খানা খাআ ফরিবো। অমুকর ফারাত যাই, বড় বাছা মানুষ, আল্লাহরে বেশ ডাকে, আল্লাহরে ভয় গরে, রিয়াজত গরে। বা অনরে খানার। এইল্লা বাছি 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 বেশ হদুয়া মানুষরে কি দিল? ইতো দিছে মিক্কা খানা ঘরত একবারে বিছাই ফেলি। উতারা দতত আই গিয়ে গই, দাওয়াতি অল। বেগ্গুন দামি মানুষ, বুজুর্গ মানুষ, আল্লাহওয়ালা মানুষ। কিরে ওরা আবুল হোসেন? তোর তো হঠাৎ হঠাৎ গরি আঁরারে এইল্লা বা খানা খাবাইবাল্লাই তোর মনত এইল্লা উচাক্কা কা দিল? হদ্দে মনে চাইয়ে খাবাই দেরি। ইতারা দেখি খানা দেখি খুশি অই গেইয়ে, খাইয়েরে তৃপ্তি অনুপাতে মন খুশি অই গেইয়ে। হদ্দে বেলা হঅ চাই, খাবাইয়স, মহব্বত দেখাইয়স। তোল্লাই কি দোয়া গরিত্তারি হঅ। এসে বড় গরি হঅ না। কি দোয়া গরিত্তারি এক্কানা হঅ চাই। উবা হদ্দে আঁত্তে কিছু হোয়া ফইত্তো ন, অনরাত্তে যেইল্লা মনে গইল্লে গরো গই। বুইজ্জো? আঁই হইতাম ন কি দোয়া গরো। অনরাত্তে যেন মনে হঅ, এন গরি দোয়া গরো গই। উতারা কি গরিগি, আল্লাহ, এ সলমানে আঁরারে বড় মহব্বত গরি খাবাইয়ে, হেদুয়া খানা ফিনার এন্তেজাম গরিগি, বড় ইজ্জত গরিগি। আল্লাহ তার হায়াতও বাড়াই দঅ, রিজিকও বাড়াই দঅ। হাম অইয়্যে না? এসে হঅন নি? 15 দিন বাদে অ ভাই, মুসা নবীর সামনে ঘুরিদ্দে। 15 দিন বাদে মুসা আলাইহিস সালামর সাম্মদি। মুসা নবী হদ্দে, তুই ন মরস? হদ্দে, ইন আঁই ক্যা হইতাম, অনে না আঁরে হইবা। অনে না আঁরে হইবা, আঁই ক্যা অনরে হইতাম? মুসা আলাইহিস সালাম তো মাথা গরম অলা উগ্গা নবী। নবীর জগতত মুসা আলাইহিস সালামর বেশি মাথা গরম আছিল। আর আঁর রসুল পাকর উম্মতর মইধ্যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মাথা বেশি কি আছিল? গরম আছিল। তরাতরি মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে গই। তুর ফাআরত উডি আল্লারে হঅর, ও বারি তাআলা, আঁরে বেইজ্জত গরিবা না? হদ্দে কিয়া? সোলাইমানে ঘুরিদ্দে আঁর সামনে। অনে হইলদে টাইম। এনে মাথা ঠিক থাকে না? ইতেইল্লে ঘুরিদ্দে। ও মুসা নবী, আঁই আল্লাহ সুবহানাহু ওয়া তাআলা টাইম যিয়ান এক সাপ্তা দিলাম, ইয়ান ঠিক আছে। তুঁই তারে টাইম যিয়ান উনাইয়্যো, ইয়ানও ঠিক আছে। কিন্তু ইতে এত যে চালাক মানুষ, ইতে যে এত শিয়ানা মানুষ, ইতে হদুয়া ফারার আল্লার বুজুর্গ, দামি মানুষ, এবাদতওয়ালা মানুষরে ডাকি লই যাই, এন হানা হাবাইয়্যে দে, হাবাইয়েরে এন ভাবে দোয়া লই ফেলাইয়্যে দে, হায়াতও বাড়ি গেইয়্যে গই, ইজ্জতও বাড়ি গেইয়্যে গই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। ঈদে মিলাদুন নবী। জিন্দাবাদ। শাহেনশাহে মদিনা। জিন্দাবাদ। হযরত আব্দুল মজিদ শাহ কাদেরী। জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। তইলে অনরাত্তু বুঝত আইস্যে না? তইলে হাবাইলে ন হমে, রিজিকও বাড়ে, হায়াতও, এই যে হঅ না, বলাও যায়গই, হঅ না, বলাও যায়গই। তাজিয়ার ওরস কবুল। হাবাইবেন, আত্মীয় স্বজনরে দিবেন, ঈদে ফরব আইলে মহব্বত গরিবেন, ফারাফুশিরে মহব্বত গরিবেন। হইমতো ন, কি অইবো দে? বাড়িবো দে, শিক্ষা। এগুন যে তদ দে, অনরা ফাই ফেলাইবেন নিয়ামত এগুন। তকদির ফরিবর্তন অই যাইবো গই। এক্কানা বড় গরি, আরো বড় গরি হঅ না। তকদির কি অই যাইবো গই? ফরিবর্তন অই যাইবো। যদি এগুন খিয়াল ন গর, তইলে আর কিছু গরার নাই। আল্লাহ আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দঅক। আজিয়া আঁরা বড় হোয়াইল্যা শাহ সুফি আব্দুল মজিদ শাহ রহমতুল্লাহ আলাইহি অলি আল্লাহর উরুস গরিদ্দে ন। যে ফারাত উগ্গা আল্লাহর বন্ধু অলি আল্লাহ থাইবো, এই ফারার মানুষ বিয়াস্তত যাইবাল্লাই গ্যারান্টি থাইবো। যে কুনু উপায়ে বলে ফারার মানুষ বিয়াস্তত লই যাইবাল্লাই আল্লাহর অলি অল ফরান দি ফেলাইবো কিয়ামতর দিন। وينصرون أولياءهم। অলি আল্লাহর সোহবত ইয়ান এত জিনিস। ইয়াল্লা অলি আল্লাহরে ইজ্জত গরিবা, ওরসর মতো ওরস গরিবা। আল্লাহ, আল্লাহর রসুল খুশি অয় দে, এইল্লা গরি মহব্বত গরিবা। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। হনঅ বিরক্তি লাইগ্যে না? ওরসর সৌন্দর্য যদি গরি ন ফারো, তইলে জীবন বরবাদ অই যাইবো গই। জীবনত্তুন নিয়ামত, রুহানিয়ত নষ্ট অই যাইবো গই। আল্লাহ বুঝিবার তৌফিক দঅক। আজি ওরসর লই মস্কারি গরের দে এইল্লা বউত মানুষ আছে। ন মাতর কা? ওরসর লই মস্কারি গরের দে। আল্লাহর অলি ওরস ইয়ানরে মস্কারি গরের দে। গাছতলে, বাঁশতলের ফীর অলর নাম লইলে, কিয়াম গইল্লে, এডেও মস্কারি গরের দে আছে। এই যে বড় গরি হঅ। এগুনত্তুন বাঁচি থাকিবেন। এগুন অইলদে দুশমন, উন অলি আল্লাহর দুশমন। কারণ আল্লাহর অলিরে যারা মহব্বত গইত্তো ন, যে কুনু অনুপাতে আল্লাহর অলির দোস্ত আইবো। এক্কা বড় গরি হঅ না। কিন্তু এই ইসলাম মান দেখাইয়্যে দে অলি আল্লাহ। ইসলাম মান দেখাইয়্যে দে। আল্লার অলি অল। এই জিনিস্যুন অনরা আঁরা বিয়াগ্গুনত্তু বুঝা ফরিবো, বুঝা ফরিবো। যুদি ন বুঝো, তইলে নসিবর খারাবি। এক হুজুর উগ্গোয় হদ্দে, আমি এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে, এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে, ভাতও খাই নাই, এক গ্লাস ফানিও খাই নাই। তই আমি হক কথাগুলো বলে এসেছি। তো হুজুরগরে আঁত্তু বড় খুশি লাইগ্যে হতা হই। কিন্তু দেইদ্দে হুজুরে ভাতও ন খায়, ফানিও এক গ্লাস ন খায়, কিন্তু ভিজিট্টুন লই গেইয়ে গই। হদ্দে তারা ভণ্ড, সেই জন্য আমি ভাতও খাই নাই, ফানিও খাই নাই। তো ভাতও ন খাস, ফানিও ন খাস, ভন্ডর টিঁয়া কেনে ভালা লাগে? তো টিঁয়াউন দিতারারে দিয়েরে যাতি গই, উল্টা টিঁয়াউন লইতে গেইস গই। অইছে হঅর নি? তে টিঁয়া ন লইতো, ইয়ান যুদি লাইফত আই হইতো, আঁই যেইল্লা ভাত ন খাই, ফানি ন খাই, এইল্লা ভিজিটও ন লই, তারফরে না মনে বুইজতো। কিন্তু মাল্লন ধরিয়েরে লইয়েরে। তে ভন্ডত্তু টিঁয়া ভালা লাইগ্যে, ভাত ভালা ন লাগে দে না। অইছে হঅর নি? তে ইয়ান বড় আফসোসর বিষয়। হুজুরগত্তু ইয়ান বুঝন আছিল। হবা হুজুর। কি হদ্দে? ডায়াবেটিস হদ্দে না? দূর বেডা। তইলে বুইজ্জো, বুঝি লইবেন। যে ব্যক্তি হক থাইলে হকর ফুরা থাআ ফরিবো, আধাইন্না থাইলে অইতো ন। হক যিয়ানত থাইবো, ইয়ান ফুরা থাইবো। আধাইন্না থাইলে লাইফ বরবাদ অই যাইবো। ফুরা থাইবেন। ভাই অল, মুরুব্বি অল। আঁরা হরদম হই, বিলাসিতা, জেনার বাজারত এইল্লা যেন হনো হাম নয়। হকত থাকো। আল্লাহ, আল্লার রসুল খুশি অদে। অলি আল্লাহ অল খুশি অদে। এ হাম এগুন গরনেতেই থাকিবে। আল্লায় গরিবার তৌফিক দোক। এক্কান বড় গরি হও। যাক, দীর্ঘক্ষণ প্রায় 2 ঘন্টা, 11টাত্তুন এই বাজের আস্তে আস্তে, 10টাত্তুন ধরগি 12টা। তো দোয়া গরিবেন, ভাই অল, মুরুব্বি অল, ফাঁচ ওয়াক্ত নামাজসান ঠিক মজিম ফরিবেন, আদর্শ মজিম চলিবেন, ফোয়াছাগুন দিনওয়ালা বানাইয়্যো। বর্তমানে এন যুগ আইস্যে দে ভাই, আফসোস লাগে। মা বাফরে রোডত ফেলাইয়েরে যার গই দে। যেন আর বাসা ফইয্যন্ত ন চিনে দে এইল্লা অচেনা জাগাত গাড়িত্তুন লামাই দি দি যার গই দে। বারের মানুষে ফেলাই দিলে মনে নিজর ফোয়া অলে। ফোয়া হগুন, যেগুন বেশি লেখাফরা গরি গিয়ে এগুন। অইছে হঅর নি? বেশি অতিরিক্ত যেগুন লেখাফরা গরি গিয়ে, এগুনর মা বাফরে ফেলাই দি, হডে ফেলাই দি যার গই দে? রোডত, নইলে বৃদ্ধাশ্রমত। আফসোস। আঁর নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ বেহেস্ত, মা বাফ দোজখ। যার ঘরত মা বাফ আছে, তার ঘরত আল্লার জান্নাত ইয়ান আছে। এক সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু মনে হদ্দে জান্নাতর চৌহডত উগ্গা চুমা দিতাম। আঁর নবী হদ্দে, এদ্দুর দূরে যা ফইত্তো ন, তরাতরি যাই মত্তর মা বাফর কদমত চুমা দঅ গই, জান্নাতর চৌহডত্তুন বেশি সওয়াব অই যাইবো গই। মা বাফর কদমত কি দঅ গই? চুমা দঅ গই। তে ইয়াল্লাই মা বাফর হতা এক্কানা যুদি বিরক্তিও লাগে, অসুবিধা মিক্কাও লাগে, তবুও বিরক্তি ন অইয়্যো। আঁর নবী হদ্দে বুড়া অইয়্যে আর ইচ্ছা অই গেইয়্যে। বুড়া যেত্তে অইয়্যে, আর ইচ্ছা মিক্কা অই গেইয়্যে। ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইলাম। আঁই ন হই, রসুলে পাকে হইয়্যে দে। আল্লার নবী হদ্দে মা বাফ যুদি ফোয়াছার উদ্দি জুলুমও গরের, গালাগালিও গরের, ন বুঝের দেরি, বুড়া অইয়্যে, গুরা অইয়্যে। হ, বুড়া অইয়্যে, গুরা অইয়্যে। ন বুঝের দেরি, তো মা বাফরে বড় হতা ন হইয়্যো, ওয়ালা তানহারহুমা। বড় হতা ন হইয়্যো, সই বই লইয়েরে যুদি মা বাফরে ইজ্জতর সাথে কবরত দি ফেলাইত ফারো দে অয়, হদ্দে ফোয়া ইবার তকদির ফরিবর্তন অই যাইবো গই। এক্কা বড় গরি হঅ না। তে ইয়াল্লাই মা বাফরে ইজ্জত গরিবো। আবার বউঅর উদ্দিও জুলুম ন গরিবা। ইয়ানও মানা। আঁর মার ফাইখানাগুন তুই ন হোঁচালি কিয়া? ইন্দি উগ্গা মাসালা। আঁর মা ফাইখানা গরগে তুই ন হোঁচালি কিয়া? বউঅরে ইয়াল্লাই তুই ফিডিত ফাইত্যা ন, মারিত ফাইত্যা ন, কারণ ইবা মা হার? তোঁয়ার। বউয়ে ন গইল্লে ইবার উদ্দি জুলুম গরিত ফাইত্যা না। প্রয়োজনে তুই ফোয়া হিসাবে যুদি ছোড হালে যেইল্লা মা বাফে আধা রাইতত উডি ফেশাব গরি দে, ফাইখানা গরি দে, কুঁ কুঁ গরের দে, তোরে সাফ গরি, ফরিষ্কার গরি, আবার গরম কেতাব লইয়েরে বুগত লই দুধ খাবার দিবা মা ন না? তোর দায়িত্ব অইয়ে দে বউ, ন গইল্লে নাই। তুই ফোয়া হিসাবে নিজর দায়িত্ব অইলদে মার জিনিস্যুন সাফ গরি দঅ, বাফর জিনিস্যুন, হাফর চুফর ফরিষ্কার গরি, ফায়খানা টায়খানা ফরিষ্কার গরি, যেত্তে মহব্বত গরি হানা হাবা শুরু গরিবা, আল্লাহ হদ্দে আঁই আল্লাহ এবং রসুল খুশি অই গেইয়ি গই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আব্দুল কাদের আল মজিদি সাহেব। জিন্দাবাদ। তইলে বুঝত আইস্যে না? তইলে বউ গরক ন গরক, দায়িত্ব কার? ফোয়ার। এই যে হঅ না? ফোয়ার। বউর উদ্দি তুই জুলুম গরিত ফাইত্যা নয়। ইবাত্তে মহব্বত লাইলি গরিবো দে। তো ইবারেও হই দিত, অনে অউর হিসাবে মহব্বত গরিবান, এরকম এক্কান দিন অনত্তু আইত ফারে। আইচ্ছা, হঅন নি? অনত্তু আইত ফারে। ইয়াল্লাই যুদি শান্তি অনত্তু যুদি ফাইতো মনে হঅ, ইবারে হষ্টত্তুন আসান গইল্লে আল্লায় তোঁয়ারে বড় হষ্টত্তুন আসান গরি দিবো। হতা ঠিক আছে না? এই জিনিস্যুন খেয়াল গরিবেন, মা বাপ রাজি, আল্লাহ, আল্লার রসুল রাজি। মাররও বড় হতা হইবার সুযুগ নাই, বউরও বড় হতা হইবার হনো সুযুগ নাই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল। আঁরা বেয়াগ্গুনে এক্কানা মহব্বত গরি, আঁর রসুলরে এক্কানা সালাম দি। ইয়া নবী। মুসা আলাইহিস সালামরে হদ্দে, অনে আল্লার লগে হতা হঅ না? মুসা নবী হদ্দে, অয়, আঁই এরে আল্লার লগে হতা হই দে। হদ্দে হনোদিন তো আল্লাহ তো আঁরার লগে হতা হইতো ন। আল্লাহ হদ্দে, তোর লগে কিল্লা হতা হইবো, তুই তো বাঁল। আর তুই অইলি দে উম্মত, আঁই অইলাম দে নবী, আঁর লগে হইবো, তোর লগে ন হইবো। তো অনর লগে যেত্তে হতা হইবো, আঁরার লগে যেত্তে হতা হইতো ন। আঁর এক্কান হতা হনো আল্লারে হইত ফারিবা না? আঁই ফাআরর নিচে আছি। অনে তুর ফাআরত্তুন হতাআন উনিয়েরে আঁরে উনাইবা দে এরি। এইল্লা বউত ফণ্ডিত মানুষ আছে তো। মুসা আলাইহিস সালাম হদ্দে, তোর বাড়ি হডে? হদ্দে, আঁর বাড়ি বউত দূরে। আঁই বড় আশা গরি আইস্যি দে অনর হাছে, আঁর দরখাস্তগান হারে হইবাল্লাই। কিন্তু আঁর হাছে তো আল্লায় হতা হইতো ন, হইবো দে কার লগে? অনে মুসা নবীর লগে। মুসা নবী হদ্দে, আর কি দিবি? হঅ না চাই, উনি চাই। তোর কি হতা? হদ্দে, আঁর হতা অইলদে, আল্লারে ফুছার লইবো দে, আঁর নাম আবুল হোসেন ধরো না। হদ্দে, আঁই হদিন বাইচ্চুম এক্কানা ফুছার লইয়ো তো। এসব। আঁর নাম আবুল হোসেন ধরো, আঁই হদিন বাইচ্চুম ইয়ান না আল্লাত্তে। মুসা নবী হদ্দে, তুই তো এব্বে ফালতু মানুষ অইলি। তোর বাইক্কা হতা উনি কি ফাইয়্যে? হদ্দে, অনরে হইতাম হই, অনে আঁরে অবহেলা গইল্লে নাই, আর যুদি মহব্বত লাগে তইলে হইবেন দে এরি। আইচ্ছা, মুসা নবী হদ্দে, তইলে তুর ফাআরর নিচে বসো না, আঁই হতা হই আই না। হযরত মুসা আলাইহিস সালাম তুর ফাআরত উইট্যে। অ বারি তাআলা, আঁই আইস্যি। মসজিদে নববীর মইধ্যে উগ্গা খেজুর গাছ আছিল, রসুলে পাকে এলাইন্না দি হতা হইতো দে, ইবার নাম অইলদে উস্তুনে হান্নানা। কিন্তু ফাআরর উদ্দি তুর ফাআরত উগ্গা খেজুর গাছ আছিল, কিন্তু ইবার উস্তুনে হান্নানা ন। কিন্তু ইবার লগে কিন্তু হেলাইন্না দি দি মুসা আলাইহিস সালাম আল্লার লগে কি হইতো? বড় গরি সুবহানাল্লাহ হঅ। আল্লায় হদ্দে, মুসা নবী, কাল্লামাল্লাহু মুসা তাকলিমান। ও মুসা নবী, আজিয়া কিছু হইবা না? হদ্দে হতা বউত আছিল, বিয়াক বাদ। এক্কান হতা জরুরত অইয়্যে। হদ্দে ফাআরর নিচে মানুষ উগ্গা ফেলাই আইস্যি। ইতে আঁরে এক্কান ফডর গরি ফশ্ন গইর্গে দে, নাম অইলদে আবুল হোসেন ধরো। ইতে বলে হদিন বাঁচিবো, ইয়ান নান হঅ। আল্লাহ হদ্দে ইতার টাইম অইলদে এক সাপ্তা। কি হাইবো হাই লইতো হঅ গই। এই চঅ। ইতার টাইম অইলদে কি হাইবো ইতারে? এহন ইতে অইলদে একজন শালা জোয়াইন্না মানুষ। আইজো হনো বুড়া আরাও। মুসা আলাইহিস সালাম নাইম্মে। উবা তো শহীদ অরি বই লইয়্যে। ওবা মুসা নবী, আল্লায় কিছু হইয়্যে না? হদ্দে হইয়্যে তো, হদ্দে কি হইয়্যে? ইতে মনে গইর্গে দে 200-400-500 বছর হায়াত লই ফেলাইয়্যে বুলি। তো মুসা আলাইহিস সালাম মুচকি হাসি হদ্দে, তোর লাই সুসংবাদ। হদ্দে কেন? হদ্দে তোর টাইম অইলদে এক সাপ্তা। আল্লায় হইয়্যে, আঁই মুসা নবী হিসাবে দলিল দি ফেলাই, এডে এক ফোঁটা হনো মিক্কা মিছা নাই, বড় গরি হঅ। ইতে হদ্দে আঁরে হনে হইয়্যে বাইক্কা হতা ফুছার লইতো? আঁর তো লম্বা হায়াত, আঁই জোয়ান। এহন কিন্তু নবীয়ে হইয়্যে দে ইয়ান তো বিশ্বাস ন, ইয়ান দলিল। আল্লায় হইয়্যে দে ইয়ানো দলিল, নুরুন নবী, মুসা আলাইহিস সালাম হইয়্যে দে ইয়ানো। তে হদ্দে আঁরে হনে হইয়্যে ফালতু হতা হইতো? ইয়া তো উল্টা বাঁচি গেই, এহন এত্তুন বাড়ি যাইতে যাইতে তো একদিন যাইবো গই, আর থাইবো 6 দিন। আঁরে হনে কইয়ে হতা ইয়ান কইতো? তরাতরি মুসা আলাইহিস সালাম বাড়িত গেল গই। ইবা এক্কু দুঁরে বাড়িত গেল গই, হন মুসিবতত ফরি গেলাম গই। এহন গনা গনা হয় আত অইলদে? আগুন ন মাতর দে। কিন্তু মানুষ সব চালাক আছিল। মানুষ সব চালাক আছিল। চালাক তো বুঝো, শিয়ানা রে। ইলা বউত শিয়ানা মানুষ। ফারার বউত মাইনষত্তুন জাগা হাই ফেলাই দিতো, হইন ন ফারে, ঘুমত লেগি গই। আর বেকুব মানুষ হদুয়া, বউয়ে বিয়ার দিন বউয়ে সালাম গরের দে, বউয়ে হদ্দে, জামাইয়ে হদ্দে, বউয়ে যেন আঁরে সালাম গরিত্তারে, আঁইও গরি ফেলাই। এই সব। বউ গরিত্তাইলে, আঁই আর কি দেরিকা গইত্তাম, দে, দে, ও বউরে গরি আজারি গেই গই। এই সব। এহন ইবা চালাক। তে তরাতরি কি গইল্লো? এই জমানাত তো হদু আল্লাহওয়ালা মানুষ ন আছিল নি? এসে হন নি? আল্লাহওয়ালা মানুষ। এইল্লা বাছি বাছি চাইয়েরে, যারা আল্লাহরে ডাইকতো, আল্লাহরে ডরাইতো, ভয় গইত্তো, রেয়াজত গইত্তো, এইল্লা মানুষ অইলে তোয়ার। ও বা ফলনার বাপ, আগামী সোমবার দিন অনরে আঁরে ঘরর মইধ্যে কিছু লোকমা ধরা ফরিবো। খানা দত। ওই ফারাত যাইয়েরে, ও বা অমুকর বাপ, অনে উগ্গুয়া বুজুর্গ মানুষ, আঁরো বাড়িত সোমবার দিন এক্কানা দত খানা খা ফরিবো। অমুকর ফারাত যাই, বড় বাছা মানুষ, আল্লাহরে বেশ ডাকে, আল্লাহরে ভয় গরে, রিয়াজত গরে। বা অনরে খানার। এইল্লা বাছি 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 বেশ হদুয়া মানুষরে কি দিল? ইতো দিছে মিক্কা খানা ঘরত একবারে বিছাই ফেলি। উতারা দঅতত আই গিয়ে গই, দাওয়াতি অল। বেগ্গুন দামি মানুষ, বুজুর্গ মানুষ, আল্লাহওয়ালা মানুষ। কিরে ওরা আবুল হোসেন? তোর তো হঠাৎ হঠাৎ গরি আঁরারে এইল্লা বা খানা খাবাইবার লাই তোর মনত এইল্লা উচাক্কা কা দিল? হদ্দে মনে চাইয়ে খাবাই দেরি। ইতারা দেখি খানা দেখি খুশি অই গেইয়ে, খাইয়েরে তৃপ্তি অনুপাতে মন খুশি অই গেইয়ে। হদ্দে বেলা হঅ চাই, খাবাইয়স, মহব্বত দেখাইয়স। তোর লাই কি দোয়া গরিত ফারি হঅ। এসে বড় গরি হঅ না। কি দোয়া গরিত ফারি, এক্কানা হঅ চাই। উবা হদ্দে আঁত্তে কিছু হোয়া ফইত্তো ন, অনরাত্তে যেইল্লা মনে গইল্লে গরো গই। বুইজ্জো? আঁই হইতাম ন কি দোয়া গরো। অনরাত্তে যেন মনে হঅ, এন গরি দোয়া গরো গই। উতারা কি গইর্গে, আল্লাহ, এ সলমানে আঁরারে বড় মহব্বত গরি খাবাইয়ে, হেদুয়া খানা ফিনার এন্তেজাম গইর্গে, বড় ইজ্জত গইর্গে। আল্লাহ তার হায়াতও বাড়াই দঅ, রিজিকও বাড়াই দঅ। হাম অইয়ে না? এসে হন নি? 15 দিন বাদে ও ভাই, মুসা নবীর সামনে ঘুরিদ্দে। 15 দিন বাদে মুসা আলাইহিস সালামর সাম্মদি। মুসা নবী হদ্দে, তুই ন মরস? হদ্দে, ইন আঁই ক্যা হইতাম, অনে না আঁরে হইবা। অনে না আঁরে হইবা, আঁই ক্যা অনরে হইতাম? মুসা আলাইহিস সালাম তো মাথা গরম অলা উগ্গুয়া নবী। নবীর জগতত মুসা আলাইহিস সালামর বেশি মাথা গরম আছিল। আর আঁর রসুল পাকর উম্মতর মইধ্যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মাথা বেশি কি আছিল? গরম আছিল। তরাতরি মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে গই। তুর ফাআরত উডি আল্লাহরে হঅর, ও বারি তাআলা, আঁরে বেইজ্জত গরিবা না? হদ্দে কিয়া? সলমানে ঘুরিদ্দে আঁর সামনে। অনে হইলদে টাইম। এনে মাথা ঠিক থাকে না? ইতে এইল্লা ঘুরিদ্দে। ও মুসা নবী, আঁই আল্লাহ সুবহানাহু ওয়া তাআলা টাইম যিয়ান এক সপ্তাহ দিলাম, ইয়ান ঠিক আছে। তুঁই তারে টাইম যিয়ান উনাইয়্যো, ইয়ানও ঠিক আছে। কিন্তু ইতে এত যে চালাক মানুষ, ইতে যে এত শিয়ানা মানুষ, ইতে হদুয়া ফারার আল্লার বুজুর্গ, দামি মানুষ, এবাদতওয়ালা মানুষরে ডাকি লই যাই, এন খানা খাবাইয়ে দে, খাবাইয়েরে এন ভাবে দোয়া লই ফেলাইয়ে দে, হায়াতও বাড়ি গেইয়ে গই, ইজ্জতও বাড়ি গেইয়ে গই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। ঈদে মিলাদুন নবী। জিন্দাবাদ। শাহেনশাহে মদিনা। জিন্দাবাদ। হযরত আব্দুল মজিদ শাহ কাদেরী। জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। তইলে অনরাত্তু বুঝত আইস্যে না? তইলে খাবাইলে ন হমে, রিজিকও বাড়ে, হায়াতও, এই যে কও না, বলাও যায়গই, কও না, বলাও যায়গই। তাজিয়ার ওরস কবুল। খাবাইবেন, আত্মীয় স্বজনরে দিবেন, ইদে ফরব আইলে মহব্বত গরিবেন, ফারাফুশিরে মহব্বত গরিবেন। হইমতো ন, কি অইবো দে? বাড়িবো দে, শিক্ষা। এগুন যে তদে, অনরা ফাই ফেলাইবেন নিয়ামত এগুন। তকদির ফরিবর্তন অই যাইবো গই। এক্কানা বড় গরি, আরো বড় গরি কও না। তকদির কি অই যাইবো গই? ফরিবর্তন অই যাইবো। যদি এগুন খিয়াল ন গরো, তইলে আর কিছু গরার নাই। আল্লায় আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দোক। আজিয়া আঁরা বড় খোয়াইল্যা শাহ সুফি আব্দুল মজিদ শাহ রহমতুল্লাহ আলাইহি অলি আল্লার উরুস গরির দে ন। যে ফারাত উগ্গা আল্লার বন্ধু অলি আল্লাহ থাইবো, এই ফারার মানুষ বিয়াস্তত যাইবাল্লাই গ্যারান্টি থাইবো। যে কুনু উপায়ে বলে ফারার মানুষ বিয়াস্তত লই যাইবাল্লাই আল্লার অলি অল ফরান দি ফেলাইবো কিয়ামতর দিন। وينصرون أولياءهم। অলি আল্লার সোহবত ইয়ান এত জিনিস। ইয়াল্লাই অলি আল্লারে ইজ্জত গরিবা, ওরসর মতো ওরস গরিবা। আল্লাহ, আল্লার রসুল খুশি অয় দে এইল্যা গরি মহব্বত গরিবা। আল্লায় আঁরারে বুঝিবার তৌফিক দোক। হনো বিরক্তি লাইগ্যে না? ওরসর সৌন্দর্য যদি গরি ন ফারো, তইলে জীবন বরবাদ অই যাইবো গই। জীবনত্তুন নিয়ামত, রুহানিয়ত নষ্ট অই যাইবো গই। আল্লায় বুঝিবার তৌফিক দোক। আজি ওরসরে লই মস্কারি গরের দে এইল্যা বউত মানুষ আছে। ন মাতর কা? ওরসরে লই মস্কারি গরের দে। আল্লার অলির ওরস ইয়ানরে মস্কারি গরের দে। গাছতলে, বাঁশতলের ফির অলর নাম লইলে, কিয়াম গইল্যে, এডেও মস্কারি গরের দে আছে। এই যে বড় গরি কও। এগুনত্তুন বাঁচি থাকিবেন। এগুন অইলদে দুশমন, উন অলি আল্লার দুশমন। কারণ আল্লার অলিরে যারা মহব্বত গইত্যো ন, যে কুনু অনুপাতে আল্লার অলির দোস্ত আইবো। এক্কা বড় গরি কও না। কিন্তু এই ইসলাম মান দেখাইয়ে দে অলি আল্লাহ অল। ইসলাম মান দেখাইয়ে দে আল্লার অলি অল। এই জিনিসুন অনরা আঁরা বেগ্গুনত্তু বুঝা ফরিবো, বুঝা ফরিবো। যদি ন বুঝো, তইলে নসিবর খারাপি। এক হুজুর উগ্গোয় কদ্দে, আমি এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে, এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে ভাতও খাই নাই, এক গ্লাস ফানিও খাই নাই। তই আমি হক কথাগুলো বলে এসেছি। তো হুজুরগরে আঁত্তু বড় খুশি লাইগ্যে হতা হই। কিন্তু দেইদ্দে হুজুরে ভাতও ন খায়, ফানিও এক গ্লাস ন খায়, কিন্তু ভিজিটুন লই গেইয়ে গই। হদ্দে তারা ভণ্ড, সেই জন্য আমি ভাতও খাই নাই, ফানিও খাই নাই। তো ভাতও ন খাস, ফানিও ন খাস, ভণ্ডর টিঁয়া কেনে ভালা লাগে? তো টিঁয়াউন দুইতারারে দিয়েরে যাতি গই, উল্টা টিঁয়াউন লইতে গেইস গই। অইছে হঅর নি? তে টিঁয়া ন লইতো, ইয়ান যদি লাইফত আই হইতো, আঁই যেইল্যা ভাত ন খাই, ফানি ন খাই, এইল্যা ভিজিটও ন লই, তারফরে না মনে বুইজতো। কিন্তু মাল্লুন ধরিয়েরে লইয়েরে। তে ভণ্ডত্তু টিঁয়া ভালা লাইগ্যে, ভাত ভালা ন লাগে দে না। অইছে হঅর নি? তে ইয়ান বড় আফসোসর বিষয়। হুজুরগত্তু ইয়ান বুঝন আছিল। হবা হুজুর। কি কদ্দে? ডায়াবেটিস কদ্দে না? দূর বেটা। তইলে বুইজ্জো, বুঝি লইবেন। যে ব্যক্তি হক থাইলে হকর ফুরা থাআ ফরিবো, আধাইন্না থাইলে অইতো ন। হক যিয়ানত থাইবো, ইয়ান ফুরা থাইবো। আর ডাইন্যা তাইলে লাইফ বরবাদ অই যাইবো। ফুরা তাইবেন। ভাই অল, মুরুব্বি অল। আঁরা হারদম হই, বিলাসিতা, জেনার বাজারত এইল্যা যেন হনো হাম নয়। হকত থাকো। আল্লাহ, আল্লার রসুল খুশি অদে, অলি আল্লাহ অল খুশি অদে। এ হাম এগুন গরনেতেই থাকিবে। আল্লায় গরিবার তৌফিক দোক। এক্কান বড় গরি হও। যাক, দীর্ঘক্ষণ প্রায় 2 ঘন্টা, 11টাত্তুন এই বাজের আস্তে আস্তে, 10টাত্তুন ধরগি 12টা। তই দোয়া গরিবেন, ভাই অল, মুরুব্বি অল, ফাঁচ ওয়াক্ত নামাজ চান ঠিক মজিম ফরিবেন, আদর্শ মজিম চলিবেন, ফোয়াছাগুন দিনওয়ালা বানাইয়্যো। বর্তমানে এন যুগ আইস্যে দে ভাই, আফসোস লাগে। মা বাফরে লোডত ফেলাইয়েরে যার গই দে। জেনার বাসা ফইয্যন্ত ন চিনে দে এইল্যা অচেনা জাগাত গাড়িত্তুন লামাই দি দি যার গই দে। বারের মানুষে ফেলাই দিলে মনে হয় নিজর ফোয়া অলে। ফোয়া হগুন, যেগুন বেশি লেখাফরা গরি গিয়ে এগুন। আইচ্ছা হন নি? বেশি অতিরিক্ত যেগুন লেখাফরা গরি গিয়ে, এগুনর মা বাফরে ফেলাই দি, হডে ফেলাই দি যার গই দে? লোডত, নইলে বৃদ্ধাশ্রমত। আফসোস। আঁর নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ বেহেস্ত, মা বাফ দোজখ। যার ঘরত মা বাফ আছে, তার ঘরত আল্লার জান্নাত ইয়ান আছে। এক সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু মনে হদ্দে জান্নাতর চৌহডত উগ্গা চুমা দিতাম। আঁর নবী হদ্দে, এদ্দুর দূরে যা ফইত্তো ন, তরাতরি যাই মত্তর মা বাফর কদমত চুমা দঅ গই, জান্নাতর চৌহডত্তুন বেশি সওয়াব অই যাইবো গই। মা বাফর কদমত কি দঅ গই? চুমা দঅ গই। তিয়াল্লাই মা বাফর হতা এক্কানা যদি বিরক্তিও লাগে, অসুবিধা মিক্কাও লাগে, তবুও বিরক্তি ন অইয়্যো। আঁর নবী হদ্দে বুড়া অইয়্যে আর ইচ্ছা অই গেইয়্যে। বুড়া যেত্তে অইয়্যে, আর ইচ্ছা মিক্কা অই গেইয়্যে। ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইলাম। আঁই ন হই, রসুলে পাকে হইয়্যে দে। আল্লার নবী হদ্দে মা বাফ যদি ফোয়াছার উদ্দি জুলুমও গরের, গালাগালিও গরের, ন বুঝের দেরি, বুড়া অইয়্যে, গুড়া অইয়্যে। হ, বুড়া অইয়্যে, গুড়া অইয়্যে। ন বুঝের দেরি, তো মা বাফরে বড় হতা ন হইয়্যো, ওয়ালা তানহারহুমা। বড় হতা ন হইয়্যো, সই বই লইয়েরে যদি মা বাফরে ইজ্জতর সাথে কবরত দি ফেলাইত ফারগো দে অয়, হদ্দে ফোয়া ইবার তকদির ফরিবর্তন অই যাইবো গই। এক্কা বড় গরি হঅ না। তিয়াল্লাই মা বাফরে ইজ্জত গরিবো। আবার বউঅর উদ্দিও জুলুম ন গরিবা। ইয়ানও মানা। আঁর মার ফাইখানাগুন তুই ন হোঁচালি কে? ইন্দি উগ্গা মাসালা। আঁর মা ফাইখানা গরগে তুই ন হোঁচালি কে? বউঅরে ইয়াল্লাই তুই ফিডিত ফাইত্যা ন, মারিত ফাইত্যা ন, কারণ ইবা মা হার? তোঁয়ার। বউয়ে ন গইল্লে ইবার উদ্দি জুলুম গরিত ফাইত্যা না। প্রয়োজনে তুই ফোয়া হিসাবে যদি ছোড হালে যেইল্যা মা বাফে আধা রাইতত উডি ফেশাব গরি দে, ফাইখানা গরি দে, কুঁ কুঁ গরের দে, তোরে সাফ গরি, ফরিষ্কার গরি, আবার গরম কেতাব লইয়েরে বুগত লই দুধ হাবার দিবা মা ন না? তোর দায়িত্ব অইয়্যে দে বউয়ে ন গইল্লে নাই। তুই ফোয়া হিসাবে নিজর দায়িত্ব অইলদে মার জিনিসুন সাফ গরি দঅ, বাফর জিনিসুন হাফর চুফর ফরিষ্কার গরি, ফাইখানা টাইখানা ফরিষ্কার গরি যেত্তে মহব্বত গরি হানা হাবা শুরু গরিবা, আল্লাহ হদ্দে আঁই আল্লাহ এবং রসুল খুশি অই গেইয়ি গই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আব্দুল কাদের আল মজিদি সাহেব। জিন্দাবাদ। তইলে বুঝত আইস্যে না? তইলে বউয়ে গরক ন গরক দায়িত্ব কার? ফোয়ার। এই যে হঅ না? ফোয়ার। বউঅর উদ্দি তুই জুলুম গরিত ফাইত্যা ন। ইবাত্তে মহব্বত লাইলে গরিবো দে। তো ইবারেও হই দির, অনে অউর হিসাবে মহব্বত গরিবান, এরকম এক্কান দিন অনত্তু আইত ফারে। আইচ্ছা, হঅন নি? অনত্তু আইত ফারে। ইয়াল্লাই যদি শান্তি অনত্তু যদি ফাইতো মনে হঅ, ইবারে হষ্টত্তুন আসান গইল্লে আল্লায় তোঁয়ারে বড় হষ্টত্তুন আসান গরি দিবো। হতা ঠিক আছে না? এই জিনিসুন খেয়াল গরিবেন, মা বাপ রাজি, আল্লাহ, আল্লার রসুল রাজি। মাররও বড় হতা হইবার সুযোগ নাই, বউঅরও বড় হতা হইবার হনো সুযোগ নাই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল। আঁরা বেয়াগ্গুনে এক্কানা মহব্বত গরি, আঁর রসুলরে এক্কানা সালাম দি। ইয়া নবী। মুসা আলাইহিস সালামরে হঅদ্দে, অনে আল্লার লগে হতা হঅদ্দে ন? মুসা নবী হঅদ্দে, অয়, আঁই এরে আল্লার লগে হতা হই দে। হতা হনদিন তো আল্লাহ তো আঁরার লগে হতা হইতো ন। আল্লাহ হঅদ্দে, তোর লগে কিল্লা হতা হইবো, তুই তো বাঁল। আর তুই অইলি দে উম্মত, আঁই অইলাম দে নবী, আঁর লগে হইবো দে, তোর লগে ন হইবো। তো অনর লগে যেত্তে হতা হইবো, আঁরার লগে যেত্তে হতা হইতো ন। আঁর এক্কান হতা হন আল্লারে হইত ফারিবা না? আঁই ফাআরের নিচে আছি। অনে তুর ফাআরত্তুন হতাআন উনিয়েরে আঁরে উনাইবা দে এরি। এইল্যা বউত ফণ্ডিত মানুষ আছে তো। মুসা আলাইহিস সালাম হদ্দে, তোর বাড়ি হডে? হদ্দে, আঁর বাড়ি বউত দূরে। আঁই বড় আশা গরি আইস্যি দে অনর হাছে আঁর দরখাস্তগান হারে হইবার লাই। কিন্তু আঁর হাছে তো আল্লায় হতা হইতো ন, হইবো দে হার লই? অনে মুসা নবীর লই। মুসা নবী হদ্দে, আর কি দিবি, হঅ না চাই, উনি চাই। তোর কি হতা? হদ্দে, আঁর হতা অইলদে, আল্লারে ফুছার লইবো দে, আঁর নাম আবুল হোসেন ধরো না। হদ্দে, আঁই হদিন বাইচ্চুম এক্কানা ফুছার লইয়ো তো। এইসব। আঁর নাম আবুল হোসেন ধরো, আঁই হদিন বাইচ্চুম ইয়ান না আল্লাত্তে। মুসা নবী হদ্দে, তুই তো ফালতু মানুষ অইলো। তোর বাইক্কা হতা উনি কি ফাইয়্যে? হদ্দে, অনরে হইতাম হই, অনে আঁরে অবহেলা গইল্লে নাই, আর যুদি মহব্বত লাগে তইলে হইবেন দে এরি। আচ্ছা, মুসা নবী হদ্দে, তইলে তুর ফাআরর নিচে বসো না, আঁই হতা হই আই না। হযরত মুসা আলাইহিস সালাম তুর ফাআরত উইট্যে। অ বারি তাআলা, আঁই আইস্যি। মসজিদে নববীর মইধ্যে উগ্গা খেজুর গাছ আছিল, রসুলে পাকে এলাইন্না দি হতা হইতো দে ইবার নাম অইলদে উস্তুনাহান্না না। কিন্তু ফাআরর উদ্দি তুর ফাআরত উগ্গা খেজুর গাছ আছিল, কিন্তু ইবার উস্তুনাহান্না না ন। কিন্তু ইবার লগে কিন্তু হেলাইন্না দি দি মুসা আলাইহিস সালাম আল্লার লগে কি হইতো? বড় গরি সুবহানাল্লাহ হঅ। আল্লায় হদ্দে, মুসা নবী, কাল্লামাল্লাহু মুসা তাকলিমান। অ মুসা নবী, আজিয়া কিছু হইবা না? হদ্দে, হতা বউত আছিল, বিয়াক বাদ। এক্কান হতা জরুরত অইয়্যে। হদ্দে, ফাআরর নিচে মানুষ উগ্গা ফেলাই আইস্যি। ইতে আঁরে এক্কান ফডর গরি ফশ্ন গরি দে, নাম অইলদে আবুল হোসেন ধরো। ইতে বলে হদিন বাঁচিবো, ইয়ান নান হঅ। আল্লায় হদ্দে, ইতার টাইম অইলদে এক সাপ্তা। কি হাইবো হাই লইতো হঅ গই। এই চঅ। ইতার টাইম অইলদে কি হাইবো ইতারে? এহন ইতে অইলদে একজন শালা জোয়াইন্না মানুষ। আইজো হনো বুড়া আরাও। মুসা আলাইহিস সালাম নাইম্মে। উবা তো সই ধরি বই লইয়্যে। ওবা মুসা নবী, আল্লায় কিছু হইয়্যে না? হদ্দে, হইয়্যে তো। হদ্দে, কি হইয়্যে? ইতে মনে গরি কিন্তু 200-400-500 বছর হায়াত লই ফেলাইয়্যে বুলি। তো মুসা আলাইহিস সালাম মুচকি হাসি হদ্দে, তোর লাই সুসংবাদ। হদ্দে, কেন? হদ্দে, তোর টাইম অইলদে এক সাপ্তা। আল্লায় হইয়্যে, আঁই মুসার নবী হিসাবে দলিল দি ফেলাই, এডে এক ফোঁটা হনো মিক্কা মিছা নাই, বড় গরি হঅ। ইতে হদ্দে, আঁরে হনে হইয়্যে বাইক্কা হতা ফুছার লইতো? আঁর তো লম্বা হায়াত, আঁই জোয়ান। এহন কিন্তু নবীয়ে হইয়্যে দে ইয়ান তো অবিশ্বাস্য, ইয়ান দলিল। আল্লায় হইয়্যে দে ইয়ানো দলিল, নুরুন নবী, মুসা আলাইহিস সালাম হইয়্যে দে ইয়ানো। তে হদ্দে, আঁরে হনে হইয়্যে ফালতু হতা হইতো? ইয়া তো উল্টা বাঁচি গেই, এহন এত্তুন বাড়ি যাইতে যাইতে হয়তো একদিন যাইবো গই, আর থাইবো 6 দিন। আঁরে হনে হইয়্যে হতা ইয়ান হইতো? তরাতরি মুসা আলাইহিস সালাম বাড়িত গেল গই। ইবা এক দুঁরে বাড়িত গেল গই, হন মুসিবতত ফরি গেলাম গই। এহন গনা গনা হায়াত অইলদে আগুন ন মাতর দে। কিন্তু মানুষ সব চালাক আছিল। মানুষ সব চালাক আছিল। চালাক তো বুঝো, শিয়ানা রে। এইল্যা বউত শিয়ানা মানুষ। ফারার বউত মাইনষত্তুন জাগা হাই ফেলাই দিতো, হই ন ফারে, ঘুমর লই গেইয়ে গই। আর বেকুব মানুষ হদুয়া, বউয়ে বিয়ার দিন বউয়ে সালাম গরের দে। বউয়ে হদ্দে, জামাইয়ে হদ্দে, বউয়ে যেন আঁরে সালাম গরিত ফারে, আঁইও গরি ফেলাই। এই সব। বউ গরিত ফাইল্যে, আঁই আর কি দেরিকা গইত্তাম, দে দে, ও বউরে গরি আজারি গেইয়ে গই। এই সব। এহন ইবা চালাক। তে তরাতরি কি গইল্লো? এই জমানাত হদুন আল্লাহওয়ালা মানুষ ন আছিল নি? এসে হন নি? আল্লাহওয়ালা মানুষ। এইল্যা বাছি বাছি চাইয়েরে, যারা আল্লাহরে ডাইকতো, আল্লাহরে ডরাইতো, ভয় গইত্তো, রেয়াজত গইত্তো, এইল্যা মানুষ অইলে তোয়ার। ওবা ফলনার বাপ, আগামী সোমবার দিন অনরে আঁরে ঘরর মইধ্যে কিছু লোকমা ধরা ফরিবো। খানার দত। ওই ফারাত যাইয়েরে, ওবা অমুকর বাপ, অনে উগ্গা বুজুর্গ মানুষ, আঁরো বাড়ির সোমবার দিন এক্কানা দঅত হানা হা ফরিবো। অমুকর ফারাত যাই, বড় বাছা মানুষ, আল্লারে বেশ ডাকে, আল্লারে ভয় গরে, রিয়াজত গরে, বঅনরে হানার। এইল্লা বাছি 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 বেশ হদুয়া মানুষরে কি দিল? ইতো দিছে মিক্কা হানা ঘরত একবারে বিছাই ফেলি। উতারা দঅতত আই গিয়ে গই, দাওয়াতি অল। বেগ্গুন দামি মানুষ, বুজুর্গ মানুষ, আল্লাহওয়ালা মানুষ। কিরে ওডা আবুল হোসেন? তোত্তু হঠাৎ হঠাৎ গরি আঁরারে এইল্লা হানা হাবাইবাল্লাই তোর মনত এইল্লা উচাক কাকা দিল? হদে মনে চাইয়ে হাবাই দেরি। ইতারা দেখি হানা দেখি খুশি অই গেইয়ে, হাইয়েরে তৃপ্তি অনুপাতে মন খুশি অই গেইয়ে। হদে এবেলা হঅ চাই, হাবাইয়স, মহব্বত দেহাইয়স। তোল্লাই কি দোয়া গরিত ফারি হঅ। এসে বড় গরি হঅ না। কি দোয়া গরিত ফারি, এক্কানা হঅ চাই। উইবা হদে আঁত্তু কিছু হোয়া ফইত্তো ন, অনরাত্তু যেইল্লা মনে গইল্লে গরো গই। আঁই হইতাম ন কি দোয়া গরো। অনরাত্তু যেন মনে হঅ, এন গরি দোয়া গরো গই। উইতারা কি গইর্গে, আল্লাহ, এ সলমানে আঁরারে বড় মহব্বত গরি হাবাইয়ে, হেদুয়া হানা ফিনার এন্তেজাম গইর্গে, বড় ইজ্জত গইর্গে। আল্লাহ তার হায়াতও বাড়াই দঅ, রিজিকও বাড়াই দঅ। হাম অইয়ে না? এসে হঅন নি? 15 দিন বাদে ও ভাই, মুসা নবীর সামনে ঘুরিদ্দে। 15 দিন বাদে মুসা আলাইহিস সালামর সাম্মদি। মুসা নবী হদে, তুই ন মরস? হদে, আঁই কিয়া হইতাম, অনে ন আঁরে হইবা। অনে ন আঁরে হইবা, আঁই কিয়া অনরে হইতাম? মুসা আলাইহিস সালাম তো মাথা গরম অলা উগ্গা নবী। নবীর জগতত মুসা আলাইহিস সালামর বেশি মাথা গরম আছিল। আর আঁর রসুল পাকর উম্মতর মধ্যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মাথা বেশি কি আছিল? গরম আছিল। তরাতরি মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে গই। তুর ফাআরত উডি আল্লারে হঅর, ও বারি তাআলা, আঁরে বেইজ্জত গরিবা না? হদে কিয়া? সলমানে ঘুরিদ্দে আঁর সামনে। অনে হইলদে টাইম। এনে মাথা ঠিক থার না? ইতে এইল্লা ঘুরিদ্দে। ও মুসা নবী, আঁই আল্লাহ সুবহানাহু ওয়া তাআলা টাইম যিয়ান এক সপ্তাহ দিলাম, ইয়ান ঠিক আছে। তুঁই তারে টাইম যিয়ান উনাইয়্য, ইয়ানও ঠিক আছে। কিন্তু ইতে এত যে চালাক মানুষ, ইতে যে এত শিয়ানা মানুষ, ইতে হদুয়া ফারার আল্লার বুজুর্গ, দামি মানুষ, এবাদতওয়ালা মানুষরে ডাকি লই যাই, এন হানা হাবাইয়ে দে, হাবাইয়েরে এন ভাবে দোয়া লই ফেলাইয়ে দে, হায়াতও বাড়ি গেইয়ে গই, ইজ্জতও বাড়ি গেইয়ে গই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। ঈদে মিলাদুন নবী। জিন্দাবাদ। শাহেনশাহে মদিনা। জিন্দাবাদ। হযরত আব্দুল মজিদ শাহ কাদেরী। জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। তইলে অনরাত্তু বুঝত আইস্যে না? তইলে হাবাইলে ন হমে। রিজিকও বাড়ে, হায়াতও, এই যে হঅ না, বলাও যায়গই, হঅ না, বলাও যায়গই। তাজিয়ার ওরস কবুল। হাবাইবেন, আত্মীয় স্বজনরে দিবেন, ঈদে ফরব আইলে মহব্বত গরিবেন, ফারাফুশিরে মহব্বত গরিবেন। হইমতো ন, কি অইবো দে? বাড়িবো দে, শিক্ষা। এগুন যে তদদে, অনরা ফাই ফেলাইবেন নিয়ামত এগুন। তকদির ফরিবর্তন অই যাইবো গই। এক্কানা বড় গরি, আরো বড় গরি হঅ না। তকদির কি অই যাইবো গই? ফরিবর্তন অই যাইবো। যদি এগুন খিয়াল ন গরো, তইলে আর কিছু গরার নাই। আল্লায় আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দঅক। আজি আঁরা বড় হোয়াইল্যা শাহ সুফি আব্দুল মজিদ শাহ রহমতুল্লাহ আলাইহি অলি আল্লার উরুস গরিদ্দে ন। যে ফারাত উগ্গা আল্লার বন্ধু অলি আল্লাহ থাইবো, এই ফারার মানুষ বিয়াস্তত যাইবাল্লাই গ্যারান্টি থাইবো। যে কুনু উপায়ে বলে ফারার মানুষ বিয়াস্তত লই যাইবাল্লাই আল্লাহর অলি অল ফরান দি ফেলাইবো কিয়ামতর দিন। وينصرون أولياءهم। অলি আল্লাহর সোহবত ইয়ান এত জিনিস। ইয়াল্লাই অলি আল্লাহরে ইজ্জত গরিবা, ওরসর মতো ওরস গরিবা। আল্লাহ, আল্লাহর রসুল খুশি অয় দে এইল্লা গরি মহব্বত গরিবা। আল্লায় আঁরারে বুঝিবার তৌফিক দউক। হনো বিরক্তি লাইগ্যে না? ওরসর সৌন্দর্য যদি গরি ন ফারো, তইলে জীবন বরবাদ অই যাইবো গই। জীবনত্তুন নিয়ামত, রুহানিয়ত নষ্ট অই যাইবো গই। আল্লায় বুঝিবার তৌফিক দউক। আজি ওরসর লই মস্কারি গরের দে এইল্লা বউত মানুষ আছে। ন মাতর কা? ওরসর লই মস্কারি গরের দে। আল্লাহর অলির ওরস ইয়ানরে মস্কারি গরের দে। গাছতলে, বাঁশতলের ফীর অলর নাম লইলে, কিয়াম গইল্লে, এডেও মস্কারি গরের দে আছে। এই যে বড় গরি হঅ। এগুনত্তুন বাঁচি থাকিবেন। এগুন অইলদে দুশমন, উন অলি আল্লাহর দুশমন। কারণ আল্লাহর অলিরে যারা মহব্বত গইত্তো ন, যে কুনু অনুপাতে আল্লাহর অলির দোস্ত আইবো। এক্কা বড় গরি হঅ না। কিন্তু এই ইসলাম মান দেখাইয়ে দে অলি আল্লাহ অল। ইসলাম মান দেখাইয়ে দে আল্লাহর অলি অল। এই জিনিস্যুন অনরা আঁরা বিয়াগ্গুনত্তু বুঝা ফরিবো, বুঝা ফরিবো। যদি ন বুঝো, তইলে নসিবর খারাপি। এক হুজুর উগ্গুয়া হদ্দে, আমি এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে, এক ওরসে গিয়ে তাদের ভণ্ডামি দেখে ভাতও খাই নাই, এক গ্লাস ফানিও খাই নাই। তই আমি হক কথাগুলো বলে এসেছি। তো হুজুরগুয়ারে আঁত্তু বড় খুশি লাইগ্যে হতা হই। কিন্তু দেইদ্দে হুজুরে ভাতও ন খায়, ফানিও এক গ্লাস ন খায়, কিন্তু ভিজিট্টুন লই গেইয়ে গই। হদ্দে তারা ভণ্ড, সেই জন্য আমি ভাতও খাই নাই, ফানিও খাই নাই। তো ভাতও ন খাস, ফানিও ন খাস, ভণ্ডর টিঁয়া কেনে ভালা লাগে? তো টিঁয়া উন দিতারা দিয়েরে যাতি গই, উল্টা টিঁয়া উন লইতে গেইস গই। অইছে হঅর নি? তে টিঁয়া ন লইতো ইয়ান যদি লাইফত আই হইতো, আঁই যেইল্লা ভাত ন খাই, ফানি ন খাই, এইল্লা ভিজিটও ন লই। তারফরে না মনে বুঝতো। কিন্তু মাল্লন ধরিয়েরে লইয়েরে। তে ভণ্ডত্তু টিঁয়া ভালা লাইগ্যে, ভাত ভালা ন লাগে দে না। অইছে হঅর নি? তে ইয়ান বড় আফসোসর বিষয়। হুজুরগুয়া তে ইয়ান বুঝন আছিল। হবা হুজুর। কি হদ্দে? ডায়াবেটিস হদ্দে না? দূর বেটা। তইলে বুইজ্জো, বুঝি লইবেন। যে ব্যক্তি হক থাইলে হকর ফুরা থাআ ফরিবো, আধাইন্না থাইলে অইতো ন। হক যিয়ানত থাইবো, ইয়ান ফুরা থাইবো। আধাইন্না থাইলে লাইফ বরবাদ অই যাইবো। ফুরা থাইবেন। ভাই অল, মুরব্বি অল। আঁরা হরদম হই, বিলাসিতা, জেনার বাজারত এইল্লা যেন হনো হাম নয়। হকত থাকো। আল্লাহ, আল্লাহর রসুল খুশি অয় দে। অলি আল্লাহ অল খুশি অয় দে। এ হাম এগুন গরনেতেই থাকিবে। আল্লায় গরিবার তৌফিক দউক। এক্কান বড় গরি হঅ। যাক, দীর্ঘক্ষণ প্রায় 2 ঘন্টা, 11টাত্তুন এই বাজের আস্তে আস্তে, 10টাত্তুন ধরগি 12টা। তই দোয়া গরিবেন, ভাই অল, মুরব্বি অল, ফাঁচ ওয়াক্ত নামাজসান ঠিক মজিম ফরিবেন, আদর্শ মজিম চলিবেন, ফোয়াছাগুন দিনওয়ালা বানাইয়্যো। বর্তমানে এন যুগ আইস্যে দে ভাই, আফসোস লাগে। মা বাফরে লোডত ফেলাইয়েরে যার গই দে। যেন আর বাসা ফইজ্জন্ত ন চিনে দে এইল্লা অচেনা জাগাত গাড়িত্তুন লামাই দি দি যার গই দে। বারের মানুষে ফেলাই দিলে মনে নিজর ফোয়া অলে। ফোয়া হগুন, যেগুন বেশি লেখাফরা গরি গিয়ে এগুন। অইছে হঅর নি? বেশি অতিরিক্ত যেগুন লেখাফরা গরি গিয়ে, এগুনর মা বাফরে ফেলাই দি, হডে ফেলাই দি যার গই দে? লোডত, নইলে বৃদ্ধাশ্রমত। আফসোস। আঁর নবী হদ্দে, "هما جنتك ونارك।" মা বাফ বেহেস্ত, মা বাফ দোজখ। যার ঘরত মা বাফ আছে, তার ঘরত আল্লাহর জান্নাত ইয়ান আছে। এক সাহাবি হদ্দে, "ইয়া রাসূলুল্লাহ, আঁত্তু মনে হদ্দে জান্নাতর চৌড়ত উগ্গুয়া চুমা দিতাম।" আঁর নবী হদ্দে, "এদ্দুর দূরে যা ফইত্তো ন, তরাতরি যাই মত্তর মা বাফর কদমত চুমা দঅ গই, জান্নাতর চৌড়ত্তুন বেশি সওয়াব অই যাইবো গই।" মা বাফর কদমত কি দঅ গই? চুমা দঅ গই। তই ইয়াল্লাই মা বাফর হতা এক্কানা যদি বিরক্তিও লাগে, অসুবিধা মিক্কাও লাগে, তবুও বিরক্তি ন অইয়্যো। আঁর নবী হদ্দে বুড়া অইয়্যে আর ইচ্ছা অই গেইয়্যে। বুড়া যেত্তে অইয়্যে, আর ইচ্ছে মিক্কা অই গেইয়ে, وإن ظلمه، وإن ظلمه، وإن ظلمه। হবার কইলাম? আঁই ন কই, রসুলে পাকে কইয়ে দে। আল্লার নবীয়ে কদ্দে মা বাফ যুদি ফোয়াছার উদ্দি জুলুমও গরের, গালাগালিও গরের, ন বুঝের দেরি, বুড়ো অইয়ে, গুড়ো অইয়ে। হ, বুড়ো অইয়ে, গুড়ো অইয়ে। ন বুঝের দেরি, তো মা বাফরে বড় কথা ন কইয়ো, ولا تنهرهما। বড় কথা ন কইয়ো, সই বই লইয়েরে যুদি মা বাফরে ইজ্জতর সাথে কবরত দি ফেলাইত ফারো দে অয়, হদে ফোয়া ইবার তকদির ফরিবর্তন অই যাইবো গই। এক্কা বড় গরি কও না। তুই আল্লায় মা বাফরে ইজ্জত গরিবো, আবার বউঅর উদ্দিও জুলুম ন গরিবে। ইয়ানও মানা। আঁর মার ফাইখানাগুন তুই ন খোঁচালি কিয়া? ইন্দু উগ্গা মাসালা। আঁর মা ফাইখানা গরগে তুই ন খোঁচালি কিয়া? বউঅরে ইয়াল্লাই তুই ফিডিত ফাইত্তা ন, মারিত ফাইত্তা ন, কারণ ইবা মা কার? তোঁয়ার। বউয়ে ন গইল্লে ইবার উদ্দি জুলুম গরিত ফাইত্তা না। প্রয়োজনে তুই ফোয়া হিসাবে যুদি ছোড হালে যেইল্লা মা বাফে আধা রাইতত উডি ফেশাব গরি দে, ফাইখানা গরি দে, কুঁ কুঁ গরের দে, তোরে সাফ গরি, ফরিষ্কার গরি, আবার গরম কেতাব লইয়েরে বুগত লই দুধ খাবার দিবা মা ন না? তোর দায়িত্ব অইয়ে দে বউয়ে ন গইল্লে নাই। তুই ফোয়া হিসাবে নিজর দায়িত্ব অইল দে মার জিনিসুন সাফ গরি দঅ, বাফর জিনিসুন হাফর চুফর ফরিষ্কার গরি, ফাইখানা টাইখানা ফরিষ্কার গরি যেত্তে মহব্বত গরি খানা খাবা শুরু গরিবা, আল্লাহ কদ্দে আঁই আল্লাহ এবং রসুল খুশি অই গেইয়ি গই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আব্দুল কাদের আল মজিদি সাহেব। জিন্দাবাদ। তইলে বুঝত আইস্যে না? তইলে বউয়ে গরক ন গরক দায়িত্ব কার? ফোয়ার। এই যে কও না? ফোয়ার। বউর উদ্দি তুই জুলুম গরিত ফাইত্তা ন। ইবাত্তে মহব্বত লাইলে গরিবো দে। তো ইবারেও কই দির, অনে হউর হিসাবে মহব্বত গরিবান, এরকম এক্কান দিন অনত্তু আইত ফারে। অইছে কন নি? অনত্তু আইত ফারে। ইয়াল্লাই যুদি শান্তি অনত্তু যুদি ফাইতো মনে কও, ইবারে কষ্টত্তুন আসান গইল্লে আল্লায় তোঁয়ারে বড় কষ্টত্তুন আসান গরি দিবো। কথা ঠিক আছে না? এই জিনিসুন খেয়াল গরিবেন, মা বাপ রাজি, আল্লাহ, আল্লার রসুল রাজি। মাররও বড় কথা কইবার সুযোগ নাই, বউরও বড় কথা কইবার হনো সুযোগ নাই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল। আঁরা বেয়াগ্গুনে এক্কানা মহব্বত গরি, আঁর রসুলরে এক্কানা সালাম দি। ইয়া নবী।